މި ހަސަނު މިހާރު ހާދަ މޮޅުވެއްޖެ ދޯ؟ މި އައިޝާމެންނަށް ވުރެ މަ މިހާރު މާ މޮޅުވާނެ މި އެއްޗިސް ހަދާ. އެހެންތަ؟ ތިޔަ އިނގޭނެ ކޮއްކޮމެން ރޯދަ ވީއްލަން. އަހަރެން އަހާނަމޭ ކޮން އެއްޗެއްތޯ މީރީ. Challenge accepted. ހާއި. ދޮންތަ؟ ޔެސް. ކިހިނެއް؟ އޭ، ދެން ނުވާނެ، ވަރަށް ފުލް. އެހެންތަ؟ އަޅެ ބުނެ މިތަން ކޮން އެއްޗެއް އެންމެ މީރީ؟ ދޮންތާ، ވަކި އެއްޗެއް ނޫން، ހުރިހާ އެއްޗެސް މީރު. It's so good. މީރުވާނު، މަށޭ ބަޓަ ޗިކަން ހެދީ. އެހެންތަ؟ ކައްކަންވެސް ދަސްކުރީތަ؟ ސުހާނާ ބްރޭންޑުގެ ބަޓަ ޗިކަން ޕެކެޓެއް ގަނެލީމަ ނިމުނީ. އާދަމެންނަށް ވެސް ކައްކާލެވޭ. އޭ، އެހެން ދެން ދޯ އަހަރުންގެ ދޯ ރޯދަ ވީއްލަން ދާނީ. ދޯ؟ Suhana, exclusive distributor and new store.